아따 근게 이거 몰라붙제? 세탁기도 아니고 제습기도 아닌데 옷을 겁나 오래 입게 해주는 마법 같은 기계가 있다는 거 알았단가? 나 이거 쓰고 나서 여름 전기세가 반토막 나버렸단께. 전에는 알콜 뿌리고 페브리즈 막 뿌리고 그 짓을 왜 했을까 싶단께요. 이제는 그냥 입었던 옷 통째로 쑤셔넣고 돌려불면 먼지 날아가제 살균되제 옷도 뽀송뽀송해져 불어. 근데 진짜 핵심은 지금부터란께. 장마철엔 제습기로도 대박이여 불어. 여름에 습기 끈적해서 에어컨만 켜면 전기세 빵빵 올라가제. 근데 요건 에어컨 꺼도 습도 착하게 잡아불고 심지어 선풍기만 돌려도 시원해분단께. 왜냐 공기 중 수분 쭉쭉 빨아들여 불어. 아직도 안 믿기제? 세탁기 덜 돌려서 옷 수명 늘고 전기세 아끼고 제습까지 대불면 안 쓸 이유가 있단가? 댓글로 궁금한 거 남겨불고 혼자만 알고 있지 말고 주변 살림하는 사람들에게도 또 공유해줘 불어. 진짜 요건 써본 사람만 안단께.